안녕하세요, 초록땡땡입니다. 지금 영상을 보고 계시는 분들, 얘가 왜 저러고 있을까 궁금하시죠? 그 이야기는 여기서부터 시작합니다. 저는 브레이크 면이 가공되어 있는 마빅 휠을 쓰고 있답니다. 근데 이게 소음이 좀 있어요. 어떻냐면 평소에는 정말 좋아요. 거의 비행기 이륙하는 소리 ASMR 수준이죠. 근데 이분께서 열을 좀 받으시면 정말 이상해지신답니다. 그래서 저는 브레이크 정비를 정기적으로 하는데요. 그게 바로 오늘입니다. 와! 브레이크를 정비하기 위해서는 휠을 먼저 빼주세요. 브레이크 상태 보이시나요? 와, 흙과 먼지 진짜 찌들어 있네요. 뒤쪽은 브레이크가 하단에 있어서 더욱 오염에 취약해요. 앞쪽도 마찬가지로 휠을 탈거해주세요. 브레이크 청소하는 겸 세차도 같이 해야 되겠는데요? 앞쪽은 그래도 상태가 양호하네요. 이제 브레이크 패드를 뺄 건데 이때 작은 육각 렌치가 필요해요. 패드를 끼우는 곳에 보면 작은 볼트 하나가 있어요. 이 볼트를 육각 렌치를 이용해서 풀어주세요. 그리고 패드를 쭉 밀어서 빼주시면 됩니다. 앞쪽도 똑같아요. 앞쪽은 패드 상태가 뒤쪽보다는 좋네요. 브레이크 패드 정비를 해볼게요. 패드를 보시면 중간에 찌꺼기가 있어요. 찌꺼기를 칫솔을 이용해 제거해주세요. 이 찌꺼기들이 제동 능력을 저하시키고 소음을 발생시킬 수 있어요. 뒤쪽은 앞쪽보다 더 심하네요. 다음 단계로 넘어가기 전에 물로 이물질들을 한번 씻어주세요. 두 번째 작업에는 사포가 필요해요. 저는 사포 대신에 네일 버퍼를 이용했습니다. 브레이크 면을 사포를 이용해 살짝 깎아주세요. 브레이킹 시 발생하는 열로 인해서 브레이크 면이 검은색으로 열 변형되는 거라고 해요. 변형이 되면 표면이 미끄러워지고 이로 인해서 제동 능력도 떨어진다고 하네요. 면을 깎아줄 때 평평하게 그리고 조금만 깎아주는 게 포인트입니다. 차이가 느껴지시나요? 야, 브레이크 패드 너 때밀어서 시원하겠다? 두 번째 단계까지만 해도 충분해요. 하지만 저는 조금 더 꼼꼼히 하기 위해 한 단계가 더 있어요. 비누를 이용해 남은 때들을 벗겨주세요. 샤워가 갑자기 땡기네요.
자, 어때요? 완전 깨끗해졌죠? 새 브레이크 패드가 된 것 같네요. 조립은 분해의 역순이죠. 조심히 원래 있었던 그대로 다시 조립해 줍니다. 마지막으로 휠을 끼우고 브레이크 좌우 간격과 장력을 조절해 주시면 됩니다. 이 방법을 이용해 브레이크 소음을 줄일 수 있고 브레이크 감을 처음처럼 유지할 수 있답니다. 자, 정비 후 브레이킹 소리 한번 들어볼까요? 유익한 영상이셨다면 구독과 좋아요 눌러주세요. 와!